เป็นพวงเป็นพวงเลยครับ หมากผักหวาน แซ่บครับ สวัสดีครับ สวัสดีพี่น้องทุกคนเด้อครับ กลับมาพบกับผมบ่าวเอฟเนาะครับ มื้อนี้ก็ได้แนวมาสู่กินแซ่บๆ เนาะครับ มื้อนี้ได้อันป่นปลาทูครับ หรือน้ำพริกปลาทูเนาะครับ แล้วก็ต้มจืดครับ ผักลวกเนาะครับ อันนี้หมากผักหวานครับ นี่ หมากผักหวานเนาะครับ สุกแล้ว ลวกมาแล้ว แล้วก็กะหล่ำลวกครับ ฟักแม้ว แตงกวาครับ ข้าวเหนียวสองห่อครับ มาเด้อครับ มากินนำกันครับ กับข้าวนี่ซื้อมาจากโรงงานเนาะครับ เพิ่งเลิกงานครับ ห่อละ 5 บาทเด้อครับนี่ ซื้อมาแต่โรงงาน เลิกงาน แวะโรงอาหารก่อนครับ ไปซื้ออันกับข้าวก่อนเนาะครับ ป่นปลาทูครับ ถุงละ 15 บาทหนึ่งแหม อันนี้หมูทอดครับ แซ่บๆ มาเด้อครับ หมากผักหวาน หวานครับ สมชื่ออยู่ คือจั่งอันกินใบมันนี่แหละครับ รสชาติคือกันเลย มาเด้อครับ ผู้ใดสิกินข้าวเช้านำครับเนี่ย เป็นพวงเป็นพวงเลยครับ หมากผักหวาน แซ่บครับ ฟักแม้วครับ ห่อที่สองครับ หมูทอด แซ่บอยู่เด้อล่ะครับ ถุงละ 20 บาท พิ่งเคยกินคือกันครับ เทื่อแรก หมากผักหวาน มันข้างในมันเป็นยังไง เนี่ย หวานครับ แซ่บ เสียงหมาเด้อครับ หมาอยู่ข้างบ้านนี่ละ หมาตัวนี้นะ เห็นผู้ใดผ่านไปผ่านมาบ่ได้ เห่าตลอด ข้าวหมดแล้ว ปิ้งกับเล่น ลูกหลอกครับ ไข่ยัดใส่กันละ ครับ ขอบคุณสำหรับการรับชมนะครับ เดี๋ยวไว้พ้อกันคลิปหน้าครับ ขอบคุณและสวัสดีครับ